మా అమ్మ 10వ వర్ధంతి సందర్భంగా కనులు తెరిచిన క్షణం కనపడే రూపం అమ్మ. తన ఆత్మ శరీరం పంచి మనకు జన్మనిచ్చిన దివ్యరూపం అమ్మ. తన రక్తాన్ని పాలగా మార్చి మన ప్రాణం నిలుపుతుంది అమ్మ. మన కాలిలో ముళ్ళు విరిగిన విలవిలలాడిపోయేది అమ్మ. మన మౌనం సైతం అర్థం చేసుకోగలదు అమ్మ. మన ప్రాణానికి తన ప్రాణం అడ్డు వేయడానికి ఏమాత్రం వెనకాడదు అమ్మ. తనవన్నీ త్యాగం చేస్తూ మన ఎదుగుదలను కోరుకుంటుంది అమ్మ. మన పెదవిపై చిరునవ్వు తన గెలుపుగా భావిస్తుంది అమ్మ. చివరి క్షణం వరకు అనుక్షణం నీకై బ్రతుకుతుంది అమ్మ. చివరి శ్వాస నిన్ను చూస్తూ నీ చేతుల్లో ఒదగాలని తపించిపోతుంది అమ్మ. ప్రేమ అనే పదానికి అర్థం అమ్మ. నీ ప్రేమ అమూల్యం అమ్మ. నీ రుణం తీర్చుకోలేనిది అమ్మ. నవమాసాలు నీ గర్భగుడిలో నన్ను మోసి, పురిటి నొప్పులు సైతం భరించి నాకు జీవం పోసి, చందమామను చూసి గోరుముద్దలు తినిపించి, కమ్మని జోలపాటతో నన్ను నిద్రపుచ్చిన ఆ కమ్మని పలికే అమ్మ నాకిచ్చిందో అందమైన జన్మ. చిలక పలుకులు పలికించి పలకను నా చేతికి అందించి, అక్షరాలను నా చేత దిద్దించి నాకు బంగారు భవిష్యత్తును ప్రసాదించిన ఆ కమ్మని పలికే అమ్మ నాకిచ్చిందో అందమైన జన్మ. బుడిబుడి అడుగులు వేయించి నాకు దెబ్బ తగిలినప్పుడు అరచి, తన చీర కొంగును తెంచి తన మమతను నాకు పంచింది అమ్మ. దేవుడు అంతటా ఉండలేక, అందరికీ ప్రేమ పంచలేక ఒక అవతారమెత్తి ఇవన్నీ చేశాడు. ఆ కమ్మని పలికే అమ్మ నాకిచ్చిందో అందమైన జన్మ. సృష్టిని సృష్టించిందో బ్రహ్మ, అతడినే సృష్టించింది అమ్మ. 2 అక్షరాలలో నిలిచిన ప్రేమ మానవాళికి తానే చిరునామా. ఆ కమ్మని పలికే అమ్మ నాకిచ్చిందో అందమైన జన్మ. నీ ప్రేమ వెలకట్టలేనిది, నీ ఓర్పు చాలా గొప్పది. అంకితమిస్తున్న ఈ కవిత మా అమ్మకి, తీర్చుకోలేను ఆమె రుణం ఈ జన్మకి. రాయిని పూజించే మనసే మనకుంది, అమ్మను ప్రేమించే గుణమే లేకుంది. దైవము యాడుంది కను తెరవని మానవుడా, కన్లెదుటే నిలిచింది గమనించవు ఎందుకురా. రాయిని పూజించే మనసే మనకుంది, అమ్మను ప్రేమించే గుణమే లేకుంది. కనిపించని దైవం ముందు కరుణించర దేవుడ అంటూ, నాకొక్క కొడుకును ఇవ్వు నీ ముడుపును